ายดีพี่น้อง มื้อนี้บุกสวน มาบุกสวนบ่าวมีพี่น้องเอ้ย บ่ได้มาซื้อเลยพี่น้อง มาเก็บเอง เออ บ่ลูกกี้ บ่แม่นสิมาเอาง่ายๆ ได้บ่ มื้อเช้านี่เก็บเต็มถังนี่แหละ โธ่ หัดเบิดแล้วเขาสั่ง ได้อยู่ดอก 10 ปลายโลเนาะลุง หรือว่า 20 เลยบ่ บ่ฮอดบ่ บ่ได้หนักนะ ประมาณ 6 โล 7 โล เต็มถังนี่ได โอ้ หนัก เก็บได้โลนึง โธ่ พี่น้องเอ้ย เอาลงมาเอาแล้วเสียเมือเลย เอาปิด เอาปิด เอาแม่มินี่ บุกบ้านลุงกี้ได้มื้อนี้ ฮ้อนแท้ฮ้อนว่า หน่วยน้อยนี่นะ คักเอาเลย มีไงบ่ลง แกะเบิ่งดู นุ่มนะ ผม บ่มีบ่ เป็นหยังละมามักเว้าพื้น โอ้ย แต่เรื่องคนอื่นจนละเอียดละออ เรื่องตัวเองละหูจำได้เนาะ มาละโพดแต่ละนอคันละเว้าพื้นคน เฮาบ่สนเพิ่นก็แฮงเป็นไห้ ไป เอาเฮา เฮ้ย ไปขายแล้วใส่สีตีไข่ เฮ้ย เฮ้ย เฮาสิเสียให้เติมพื้นเติมไฟจนออกหูออกตา ศูนย์มา เฮ้ย พ่ออยาก เฮ้ย เตะปาก แล้วจักสิมายากนำเฮาหยังเนาะ เรื่องผู้อื่นละหูดีแต่ละนอ เฮ้อ เรื่องผู้อื่นละหูดีแต่ละนอ มาละโพดแต่ละนอ คันได้เว้าพื้นกู เขากำลังเว้าพื้นว่าอำมาลาหายไปไส ว่าหายไป 4 มื้อแล้วกลับบ้าน จะว่าเว้ากันกับลุงกี้ ถามหาเจ้ เอาสิ หายไป 4 มื้อแล้วลุงกี้ว่า หายกลับมาฮอด ปาดพี่น้องเอ้ย เขาก็เลยเว้าพื้น เออ ไปแล่นไม้ค่ะ ฮะ ไปหยังเกาะ ไปแล่นไม้ ไปแล่นไม้ แล่นอยู่ไสอะน่ะ พูน เมืองไซภูทอง ห้วย เทื่อหน้าเอาข่อยไปนำเด้อเจ้เด้อ ข่อยก็อยากแล่นนำอยู่นี่ ไปต่างเมืองเลย ไปต่างเมืองเพิ่นว่าพี่น้องเอ้ย เพิ่นก็เลยไปเฮิงแน่เพิ่นว่า ทางพุ้นเด้ คือฝนบ่ดีๆ บ่เจ้ ทางพุ้น คือกัน อ๋อ บางช่วงดำนา ถ้าเขาเจ้าฝนดีเนาะ มื้อสองมื้อมันจะมาเอาแต่เนาะ โดย จะว่าเห็ดปวกบ่จักเจ้ โอ้ย บ่ได้หาเอา ปีนี้ตกมาปีนี้จะแม่นบ่หมาน ไปหาแปดโคกก็ได้อยู่สองดอก สามดอก ว้าย ตั้งอลีอหลอปีนี้ มันเห็ดปวกบ่หนาเนาะ 2 โล เห็ดปวกบ่หนาปีนี้นะ 2 โล บ่คือปีที่แล้วเนาะ เจ้าไปเก็บนะเจ้ จนได้หาบมา แต่ละเทื่อก็ได้ ปีนี้เห็ดบ่หลายพี่น้องเอ้ย มันบ่ดีบ่ จักสิแม่นแนวใด ซื้อก็ได้มาเก็บพร้อมนะคะ มาปิดพร้อมนะคะ สิได้ฮู้ว่า โลละ 5 บาท แล้วยายรุ่นมานั่งเก็บเองนี่นะคะ ต้องแบ่งพูดฉันพร้อม วางเอาเด้อปะลุน ดีแล้วเราบ่ให้ไปขุดเองอีก มีคนซื้อให้กินเขาแห้งให้แบ่งอยู่ พูดเก็บนำเพิ่นว่า เพิ่นยังเอาพูดเก็บนำเด้อ สุกแล้วบ่ให้แต่ต้มอยู่นะ พูดเก็บพูดปิดนำแน่เพิ่นว่า เออ เดี๋ยวสิไปตักมาจ้ะ เอาไปขุดเบิดมื้อ ยายรุ่นหมดสรุปมื้อนี้เขาเหมาเบิด ว้าย บ่แล้วเฮ้ย ปะลุนว่าย่านเป็นลม มาอีกแล้วพี่น้องเอ้ย พุ่น ปาด งามสิบ่ได้ดกเท่าบ่อนขี้ไล่เด้อเฮ้ย อันใน อันหัวมันนี่ได โอ้ สุกแล้วมันงามโพดเลย หมากดก งามโพด แล้วบ่ลงฮอดหัวเนาะ ขึ้นใบขึ้นต้นหมด พี่น้องเอ้ย งัวกินนะชู มันกินอยู่ตอนปลูกเนี่ย ตอนเป็นต้น เอาให้กินอันนี้มันบ่กิน ขี้ดินก็หุบใส่โลด มันจังหนัก เอา มันจะฮอดโลไว้บ่ เอ้า ต้องแถมได้เจ๊ คะแนนนี่นะ บ้านเนี่ย ยายทาพี่น้องเอามาบ่ได้หลาย แต่ว่าเขาลกใหม่ๆ แบบเนี้ยบ่ได้ล้างนะ แต่ว่าเขาเอามาแลกข้าว เขาบ่ได้เอาเงิน โอ้ เพิ่น บ่ฮู้ว่าเขาเอาข้าวไปขายหรือว่า เอาไปกิน เอาไปกินก็บ่ฮู้ แต่ว่า 13 โลนะ เขากระสอบหนึ่ง 13 โล อันถั่วดินนี่ ถั่วดิน 13 โล เขากระสอบหนึ่ง โลมันกิน ยายมาเด้สุด เพิ่นเอาข้าวแลกกระสอบหนึ่ง จักละจำได้ 13 โล ก็กระสอบหนึ่ง ประมาณกระสอบหนึ่งนะ ถั่วดิน แต่ก็สิบกระสอบหนึ่ง สอบแรกสอบ เจ้าว่าสอบหัวอาหารนี่บ่จักลุงกี้ เออ ประมาณ เนาะ ประมาณสอบหัวอาหาร ราะว่ามันก็บ่ได้หนักปานใด อีวันปิดไปจักถุงวะ คือว่าหกเจ็ดถุงพุ้นแหละ ถัง เจ็ดแปดถุงพุ้นแหละ แสดงว่าประมาณ 7 โล 8 โลประมาณนั้น เต็มถังเลยเนาะ เช้านี่เก็บไปถังหนึ่ง ย่านสอง โดย เขาสอบหนึ่ง มันก็ประมาณสองถัง สองถังถั่วดินต่อข้าวสามถัง เนาะ เบิ่งเด้อ สามถังก็ช่วงนี้ก็ฮอดอยู่บ่ 30 กิโลเนี่ย ประมาณ เจ้าว่า 30 กว่า เขาก็ลงราคา ลงอีกแล้วบ่ลุง ลง เนี่ยนี่แหละพี่น้องเอ้ย คันสิเฮ็ดแบบว่าเฮ็ดข้าวขายเป็นธุรกิจก็ได้ ไปบ่รอดดอกเนาะลุงกี้เนาะ สิขายข้าวเป็นธุรกิจเนี่ยนะ เฮ็ดพอได้กินพี่น้องเอ้ย ไผก็ได้ ว่าสิว่าเฮ็ดนาขายข้าวเอาเงินนะ โอ้ย ไปบ่รอดแท้ๆ เพราะว่าข้าวมันบ่เคยฮอดโลอัน 15 บาทจักเทื่อเนาะลุงกี้เนาะ บ่เคยฮอดจักเทื่อ 11 บาท เต็มที่แล้ว 10 บาท 11 บาทเนี่ย อันนี้เป็นถั่วดินน้อย มันดินเนี่ย ตอนปลูกนั่นเด้ลุง เฮาแกะเอาในมันน่ะบ่ มันเหน็บนี่นะ แกะเอาในข้างใน โอ้ ปีที่แล้วเราลองปลูกเบิ่งในไฮ่นาน่ะ ปลูกยามแล้งนะ เกี่ยวข้าวแล้ว เราปลูก โดย โดย ไฮ่หนึ่งได้ห้ากระสอบ ไฮ่หนึ่งน่ะ เออ ปาดโธ่ มาเนี่ยเราขายกิโล 40 ได้เงินหลายพัน โอ้ โอ้ เป็นตาปลูกอยู่ได้นี่นะลุงกี้ สองมื้อ ขายเบิดภายในสองมื้อ ไม่ยาก โอ้ คนสั่งคนละ 5 โล 10 โล ขายง่ายกว่าขายข้าวอีก อ๋อ อ่ะ ต้มมันฮ้อนเฮ้ย เอ้า ขอบใจป้า ขอบใจ อู้ ผมดู เงินละวะ บ่ได้คิดบ่นี่นะ กินรสของฟรีฮะ พี่น้องเอ้ย เดี๋ยวคิดเงินลงไว้ ร้อยซื้อมาแซ่บจังซื้อ ชิมแล้วเพราะว่าคิดเงินเยอะ ว่าปีหน้าแล้วเขาสิปลูกหลายกว่าเก่า โดย มันปลูกง่ายได้ ปลูกง่าย เขาไถแล้วก็คาดเด้ โดย แล้วก็เน็บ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 ไม่ในไปเลย แล้วปล่อยน้ำเข้าไปอาทิตย์ละเทื่อ มันดูแลบ่ยาก เพราะว่ามันแบบ มันเป็นหัวเด็ด มันบ่มีพืช ต้มแก้มเบียร์ เอา สิบ่เมาตื่มกันบ่เจ๊ ตายมาหาก็สิได้ขัวได้มาทุรินสู่เขาสแตก อ้าว พี่น้องเอ้ย ตดปูดกัน โอ้ย แห้งโลดจิเอ้ย จะปลูกไฮ่นามันสิง่าย เวลาเฮาสิหลกก็ปล่อยน้ำเขาเต็ม แช่น้ำไว้แล้วก็หลกบัดนี้ มันสิขึ้นง่ายเนาะ หลกมันขึ้น พี่น้อง เบิ่งซ้ำนี่จักโลสูง ฮอดบ่เจ๊ โลหนึ่ง จังใด มันหนัก อันนั้นก็ 2 ขีด 3 ขีด ก็ซ้ำเจ้าน่ะ ซ้ำสแตนเลส ประมาณ 5 ขีดนี่ บ่ได้ฮอดโล ซิมมึงดูเจ๊ เป็นจังใด อ่ะ ชั่งเบิ่งดู อันนี้นะมันฮอดโลอยู่บ่ ประมาณโลหรือโลกว่า มาชั่งเบิ่ง ชั่งเบิ่ง อยู่จากเครื่องตะกร้า 1 กิโล โลกูเบิ่งคิดว่าเป็น โลกว่านะ ไอ้ซองแดงๆ เนี่ยคือ 2 โล พี่น้อง อันนั้นโลกว่า โลครึ่งนั่นแหละ เจ๊รู้จักขีดเลยว่าซั่น โล 6 ขีด 7 ขีด มันซิ่งน้อยเดียวนี่ หนึ่ง ซิ่ง เอา ซิ่ง 5 โล โล 5 ขีด เบิ่งดู เบิ่งบ่เป็น เอา 7 ขีด โล 6 ขีด 7 ขีดนี่แหละ 6 ขีดกว่า โล 6 7 ขีดพี่น้องเอ้ย มันมื้อนี้มันก็บ่ได้หนัก บ่ได้หนักเนาะ บักหลายๆ หนึ่ง ประมาณ 7 โลน่ะ คันเอาไปขายเนี่ย สมมุติเราเฮ็ดถุง 20 บาท เฮาต้มน่ะ ได้หลายถุงนะ ลุงกี้ 20 บาท ถ้วยหนึ่ง ถ้วยละ 20 แม่น ก่อนสิซื้อก็ซิมก่อนจ้ะ อ่ะ ซิม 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 เป็นถั่วดินน้อยเนี่ย ถั่วดินแดง แต่ว่ามันเต็มเลยนะ มันแก่จัดเบิด บ่มีหน่วยอ่อน ถือว่าอันแบบว่าแก่สุดๆ แล้วเนาะ ถ้ามันมีหน่วยอ่อนแล้วมันสีขาว หน่วยขาวนำน่ะ มันสีอ่อน อันนี้มีแต่หน่วยแก่ เออ บ่พื้นอันนี้ก็มีหลายสายพันธุ์อยู่เนาะ หลาย มี ถั่วดินแขกมันสิหน่วยใหญ่ โดย กันในที่เขาพาห่อมันอยากแข็ง สิแบบในขาวนี่มันเป็นในแดง ก็มีหลายสายพันธุ์อยู่ได้พี่น้องเอ้ย เป็นไงเจ๊ แซ่บอยู่ ข้าวต้มใส่เกลือ ใครก็กินไม่คอดอยู่จ้ะ สิได้เต็มถัง มันบ่ได้ง่าย มื้อเช้านี่ลกมัน กองใหญ่ ไว้ หาก็กินแล้ว อ๋อ สิออกแล้วบ่นี่ โอ้ย พี่น้องเอ้ย ไปแล้วพุ่น ตดสิออกแล้ว จะปบเลยพี่น้องพุ่น เพิ่นก็มาแต่อันนั้นเมื่อยๆ เพิ่นก็ได้ สิไปหาอาบน้ำอาบในก่อนเพิ่นว่าพี่น้องเอ้ย มาแต่บ้านเจ๊พอลล่าเพิ่นก็ได้